ప్రైజ్ ద లార్డ్. ప్రభువైన యేసుక్రీస్తు వారు ఈరోజు మనకు అందిస్తున్నటువంటి వాగ్దానం 2 సమూయేలు 22వ అధ్యాయం 37వ వచనం. నా పాదములకు చోటు విశాలపరచుదువు. దేవుని మార్గము దోషరహితమైనది, యెహోవా మాట పొల్లుపోనిది. తనను శరణుజొచ్చిన ప్రతి వాణిని యెహోవా రక్షిస్తాడు. యెహోవాను మించిన దేవుడు లేడు. మన దేవునిలా కొండ వంటి మరో అండలేదు. దేవుడు నా రక్షణ దుర్గం. సన్మార్గుల జీవన మార్గంలో దేవుడు నడిచి మార్గదర్శకుడవుతాడు. జింక కాళ్ళ వేగాన్ని దేవుడు నాకు ప్రసాదిస్తాడు. ఉన్నత స్థలాల మీద నన్ను నిలకడగా నిలుపుతాడు. దేవుడు నాకు యుద్ధానికి శిక్షణ ఇస్తాడు. నా చేతులు ఎత్తడి విల్లమ్మును వంచి వేయగలవు. డోల వలె నీవు నన్ను రక్షిస్తావు. నీ సహాయం నన్ను ఉన్నతిని చేసింది. నా పాదాలు తడబడకుండా నీవు నా మార్గాన్ని విశాలం చేశావు. నేను నా శత్రువులను తరిమి వారిని నాశనం చేశాను. వారిని సర్వనాశనం చేసేదాకా నేను వెనుకకు తిరగను. నేను నా శత్రువులను నాశనం చేశాను. నేను వారిని పూర్తిగా సంహరించాను. వారు మరలా తల ఎత్తే అవకాశం లేదు. అవును, నేను నా శత్రువులను నా కాలు రాశాను. ఎందువల్లనగా నీవు నన్ను యుద్ధంలో బలవంతునిగా చేశావు. నీవే నా శత్రువులను ఓడించినావు. నా శత్రువులు పరిగెత్తి పోయేలా నీవు చేశావు. నన్ను అసహాయించుకునే వారిని నేను ఓడిస్తాను. నా శత్రువుల సహాయం కోసం తల్లడెల్లగా వారిని ఆదుకునే వారొక్కరూ లేకుండరి. నా శత్రు మూకను తుత్తునీయులు చేశాను. వారు నేల మీద ధూళిలా చితికిపోయారు. నా శత్రువులు వీధులను బురదలా మారేలాగా వారిని నా పాదములతో అనగదొక్కాను. నా ప్రజలు నన్ను వ్యతిరేకించినప్పుడు కూడా నీవు నన్ను కాపాడావు. నన్ను రాజ్యాలకు అధిపతిగా చేశావు. నాకు తెలియని ప్రజలు నన్ను సేవిస్తారు. ఇతర రాజ్యాల ప్రజలు నాకు విధేయులవుతారు. నా పేరు వినినంతనే వారు విధేయులవుతారు. అన్య రాజ్యాల వారు నేనంటే భయపడతారు. భయకంపితులై వారి రహస్య స్థావరాల నుంచి బయటకు వస్తారు. యెహోవా నిత్యుడు, కొండంత అండ ఆయన. నా దేవుని నామమును కీర్తించండి. ఆయనను సర్వోన్నతునిగా స్వీకరించండి. ఆయన నన్ను కాపాడే కొండ. నా కొరకు నా శత్రువులను దండించే దేవుడు. ప్రజలను నా పాలనలోకి తెచ్చేవాడు ఆయన. నా శత్రువుల నుండి నన్ను విముక్తి చేయవాడు ఆయనే. అవును, నా శత్రువులకు మెన్నగా నన్ను ఉన్నతునిగా చేశాడు. నన్ను గాయపరచను ఉద్దేశించిన వారి నుంచి నన్ను రక్షించాడు. యెహోవా, అన్ని రాజ్యాల సమక్షంలో నీకు స్తోత్రములు అర్పిస్తున్నాను. ప్రైజ్ ద లార్డ్. మే గాడ్ బ్లెస్ అవర్ ఇండియా.